안녕하세요. 강명에 있는 자면보살입니다. 네, 선생님, 올해는 저희가 이렇게 신당으로 왔는데 네. 신당에서 제가 되게 불편한 주제에 대해서 꺼내려고 합니다. 네. 조이대 요즘 나라도 뒤숭숭하고 조이대 대법원장 왜 이럴까요, 선생님? 불편해, 그냥. 나라도 불편하고, 그냥 이름을 들어도 불편하고, 누가 나와도 불편하고, 그죠? 많이 불편해요, 지금. 운기도 불편하구나, 마음도 불편하구나. 아니, 근데, 딱히 그렇게 할 말이 없어. 할 말이 없으세요? 이 양반 또 뭐, 저기 국정감사 나와서도 말을 많이 안 했잖아요. 그래? 90분 동안 침묵으로 유지했는데. 뭐 할 말이 있겠어. 지은 죄가 있는데 그냥 딱 그냥 법에서 심판을 하시오 하고 있어야죠. 어떠세요, 선생님? 무속적으로는 그렇게 뭐 죄가 있다 느껴지시나요? 그래서 딱 이렇게 보니까 있는 죄도 없게 만들고 없는 죄도 있게 만드는 게 참 지금 이 시국이구나. 그래서 제가 있다 없다는 이제 참 할 말이 없어. 어떻게 된 거예요? 말문이 막히네. 그죠? 네 맘도 내 맘 같고 내 맘도 네 맘 같구나. 그래. 근데 아까 그러잖아. 있는 죄도 없게 만들고 없는 죄도 있게 만든다 하는데 그게 옳았든 그랐든 지금 운기로 봤을 때 내 할머니가 이렇게 말씀하시는데 이제 지금 대법원장을 지금 내 자리나 위치나 이런 것들을 다 내려보내고 내 운기에서 뭔가 이렇게 치고 나가야 되는데, 그죠? 그거를 꺾고 내려오는 그런 형국이 들었구나, 그래. 그래서 좀 힘들겠구나. 앞으로 쭉 이제 정치생활 더 이어가는데 힘들까요? 정치생활이 아니라 이 생활을 하는데? 힘들지. 힘들어. 아무리 내 편, 네 편 옳은 거를 했다고 해도 지금 봤을 때는 조금은 좀 조용하구나. 인생이 좀 조용하구나. 그렇게 보여요. 또 논란 중에 어떡하냐. 하나가 저기 이게 꼭 뭔가가 지금 우리가 그런 얘기 하거든요. 아홉수 턱에 걸리면은 제명을, 그러니까 내 명을 다 못하고 희한하게 뭔가 이렇게 딱 치고드는 관살이라든지 뭔가에 걸려서 꼭 주당 맞은 것처럼 아니면 관살에 걸린 것처럼 그렇게 이제 되는 그런 형국이 있거든. 지도새도 모르게 이런 말이 자꾸 나오는 것처럼, 그쵸? 조용해지는 그런 게 자꾸 보이는 걸로 봤을 때는 조금 수가 많이 안 좋다 이렇게 보여요. 그래서 좀 하여튼 많이 안 좋다 이렇게 보여. 그래도 사법부의 수장이잖아요, 이 사람. 그렇지. 수장으로서의 기운 이런 것도 있나요? 그쵸. 수장으로서의 기운을 지금 그러니까 딱 지키고 가야 되는데 뭔가 끌어내리려는 그런 기운이라든지, 그쵸. 그리고 아무리 주변에서 그런 기운이 있다고 해도 내 운이 살아나면은 치고 올라가든지 아니면 그 자리를 유지를 해야 되는데 지금 간살, 어떻게 보면 우리가 이제 주당을 맞아서 꺾이는 것처럼 그렇게 보인다고 했을 때는 뭔가 하루아침에 이렇게 벼락을 맞은 듯 그런 게 보인다는 거지. 그래서 뭔가 이렇게 지도새도 모르는 조용한 그런 형국이 보인다. 안 좋은 거야, 쉽게 얘기하면. 근데 또 되게 또 논란 중에 하나가 대선에 개입을 했다. 근데 그러면서 아니 근데 있잖아, 자꾸 주변에서 뭔가 자꾸 이렇게 옷을 끌어당기고 옷을 입고 있는 옷을 베끼려고 그러고 이런 게 자꾸 보이네. 그냥 안 될 사람이네요. 하여튼 그런 게 자꾸 보여. 그래서 못 견디겠다 이렇게 보여. 근데 제일 논란 중에 하나가 이제 대선 개입 의혹인데 그렇게 보이세요? 그러면서 이제 윤석열 한덕수랑 막
비밀리에 만나고 했다는데 본인은 그러지 않았다라고는 했거든요. 아이, 왜 안 그랬겠어? 응? 뭔가 그럼 그분들이랑 인연으로 좀 묶여져 있고 그런가요? 묶여 있어도 안 묶였다고 해야지. 그치? 기어도 아니고 아니어도 기고. 기어. 본인은 억울하다는데 우리는 이제 그냥 점으로 보는 거니까 그런 모습이 이렇게 뭔가 이렇게 같이 앉아 있는 모습이라든지 뭔가 이렇게 그때 당시에 뭔가 같이 그 의논 공론을 하고 이런 또 그때 당시에는 내 세력이라든지 어떤 그런 거에 그쵸? 내 자리라든지 그런 거에 위치해서 어떤 도장을 찍는다든지 이런 게 분명히 있었다 이렇게 보이는 거지. 와, 그것도 다 느껴지시는 건가요? 그렇죠. 신기하다. 그럼 또 이번에 국정감사를 했는데 뭐 아무 말도 안 하고 90분 동안 가만히 앉아 있었잖아요. 이거는 왜 그런 걸까요? 그런 기운도 뭔가 무속적으로 봤을 때는 뭐 좀 느껴지시는 게 있을까요? 침묵이 답이다 하고 있는 거지. 그럼. 그냥 겁쟁이의 야비한 사람이라고 볼 수밖에 없나요? 뭐 겁쟁이 야비한 사람일 수도 겁쟁이나 야비한 사람으로 보일 수도 있겠지만 할 말이 없잖아. 할 말이 없잖아. 아니라고 하면 거짓이 되고 또 기라고도 할 수도 없는 거고. 그러니까 그냥 침묵이 답이다 하고 있는 거죠. 그럼 뭐 이 사람의 잘못이나 이런 거는 보이세요, 선생님? 그게 잘못이라면 잘못이고 그렇게 되는 거지. 지금 이제 없는 죄를 있게 만드는 거라고 자꾸 이제 옆에서 어쨌든 그 자리 싸움이라고 해야 될까? 그죠? 이 사람이 옷을 벗기는 모습이 자꾸 보이고 뭔가 끌어내리는 게 자꾸 보이고 그렇게 되기 때문에 그 죄를 그죠? 이제 없는 죄가 있게 되지는 않는 거겠지만은 그죠? 자꾸 그 죄를 이제 캐서 지금 있는 자리에 옷을 벗기려는 그런 형국이구나 이렇게 보여요. 근데 그 수를 잘 넘어갈 수 있는 해운년이 있고 그렇잖아요. 또 그 수가 내가 이제 수가 안 좋으면 그런 거에 걸려서 넘어지고 자빠지고 못 일어나는 수가 있단 말이지. 근데 좀 일어나기가 쉽지 않겠다. 이제 이렇게 이제 보인다는 거지. 앞으로도요? 그래. 그러면 이제 사법부가 저는 뭐 국민의 한 사람으로서 드는 생각이 신뢰를 완전히 잃었다라고 보이거든요. 근데 뭐 신뢰를 회복하기 위해서 좀 할 수 있는 게 있을까요? 뭐 점을 봐주신다라고 했을 때. 근데 점을 사람들이 이제 안 믿잖아. 어쨌든 지금 그 윤석열 정부 때 지금 이제 그 전 영부인의 그런 사태라든지 이런 것 때문에 사람들이 점을 쳐도 점도 잘 안 믿어. 그래서 나도 침묵을 할 거야. 그래도 어쨌든 우리나라에 지금 이제 정부도 바뀌었고 또 많이들 애쓰고 계시잖아요. 그 방법이 지금 이제 그 옳은 방법으로 하고 있다라고 이제 생각을 하고 그죠? 옆에서 사법부의 그걸 뭐라 그래? 다시 세우기 위해서 많이들 애쓰고 있으니까 일어설 수 있다고 봅니다. 뭐 방법까지는 이제 제가 정치를 하는 사람이 아니니까 그죠? 하지만 점을 쳤을 때 분명히 다시 일어설 수 있다. 저는 그렇게 봅니다. 네, 우리나라 대한민국은 절대 망하지 않는다. 네, 그렇게 봅니다. 네. 맞아, 정신 차려라. 그래도 정신 차려라 이런 거 한번 해주시지. 그래도 정신 차려야 돼. 정신 차려. 밥상 차려.